พี่น้องเอ้ย บัดเนี่ย หลังจากที่ลูกชายเลิกโรงเรียนเรียบร้อยแล้วครับผม พี่น้อง เอ้า อ้าปากกว้าง โอ้ย เฮ็ดแนวกินไว้ถ่าลูกชายครับพี่น้อง มื้อนี้ เมนูเด็ดๆ ว่าจั่งใดลูก เอ้า โอ้ อบโพนหนูเด้อพี่น้องเอ้ย บัดเนี่ย อู้ย กับปิ้ง อู้ ตับ ตับ เดี๋ยวพี่จะพาไปกินตับ โอ้โห สิพาไปกินสิโดยตับไป ไปเอาจานมาให้พี่ก่อน ปะโถ ช่างสิว่าแท้ เอ้า นี่ครับผม อบโพน ว่าหนูคือมันแท้โถ อุ้ย มันบ่คักคนเดียว อบโพนมานี่ก็ โอ้ย อบ มันลุกดาก เอาไว้ถ่าลูกชายเนาะพี่น้องเนาะ มื้อนี้ บัดนี้ ให้ลูกชายเป็นคนโชว์ครับ บ้า เอ้า เพิ่นย่างไปเอาหยังอยู่เนาะเว้ยเนาะ เอามาซะก่อนเนี่ย ตำแจ่วซะก่อนครับ ลูกชาย ให้ลูกชายเป็นคนตำแจ่วซะก่อน เลิกโรงเรียนมาใหม่ๆ ครับพี่น้อง พ่อไปเอาเขียง นะ นี่แหละ เอาตำแจ่วกัน เอาบักพริก แง่ บักพริกดิบลงไปซะก่อนลูก เอาไปเอาเขียง ว่าจั่งใดก่อนลูก สูตรใหม่ของหลาน สูตรใหม่ สูตรใหม่แบบใดอีกบ่เนี่ย ใส่แต่พริกเขียว ใส่แต่พริกเขียว พี่น้องเอ้ย ระหว่างหนูกับตับ อันใดแซ่บกว่ากันเนาะเว้ยเนาะ ดูนำกันครับผม เลิกเรียนมาใหม่ ตั้งแต่เสื้อก็บ่ได้ถอดเด้อพี่น้องเอ้ย บัดเนี่ย เอ้า มีหยังแน่ลูก มีมะนาว นาว โห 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 มันใหม่อะทีนี่ บีบเลยนะพ่อ เอา บีบเลย บีบลูก บีบเลย บีบเลย เอา ตามสูตรของลูกกันละ เฮ็ดจั่งใดก็จัดการไป ทางนี้ พริกจักหน่อยซะก่อน มันสิส้มๆ จักหน่อย โอ้ ปื๊ด โถ่ มันก็รอกระเดียดแท้นี่ มันแต่ มัน บ่ มันเอาอื่นดิ อันนี้มันหนู แต่ว่ากับตับพี่น้อง นะ คักเลยพี่น้องเอ้ย คัก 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 ลูกชายก็ โอ้ย เลิกเรียนใหม่ๆ หิวข้าวอีพ่อ ว่าซั่นว่า ตำแจ่วจักหน่อย แบบบ้านๆ ของเฮานี่ล่ะพี่น้อง แล้วก็ใส่ ใส่หยังลูก กระเทียม เอ้า กระเทียมใส่ลงไปเด้อลูก เอา หอมแดง คักแท้เนาะพี่น้องเอ้ย บัดนี้ ตายของเลยนะ เอา อยากไป ปิ้งอบโพนครับพี่น้อง โอ้ โอ้ ฮ้อน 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 โอ้ โอ้ย เบิ่งไงพี่น้องเอ้ย บัดเนี่ย สองโป้คือเก่าครับผม แต่ว่า ลูกชายเลิกโรงเรียนมาแล้วนี่ก็มาย่างไว้ถ่าลูกชายเนาะ มาเด้อพี่น้อง มาถามอยู่มากินนำกันครับผม ป๊าดโธ่ สิกินบ่ล่ะคิดว่า เอ้า คือเฮ็ดจั่งใด เอาครกมาไหมเนาะ เอาครกมา ว้าย เอ้า คือเฮ็ดจั่งซั่นบัดนี้ มานี่ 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 นี่ เฮ็ดไปจั่งซี้ตั๊ว เนี่ย เนี่ย อันเสีย เออ ไปเอาปุกปลาแดกมาไป ขาดบ่ได้ปลาแดก ฮะ ทางนอกก็ม่วนละ โอ้ โคกไปมันหนัก เอ้า บาดนี่ ป้าบ บักทีเดียวเลยเนี่ย หอมเนี่ย บีบบักนาวใส่หน่อยครับ แต่ว่าลูกไส้ก็ใส่แล้วว่า เอามาที่ละบัด โอ้ย น้ำลายแตก เห็นบักนาวตัวก็ได้ เห็นปลาแดงแล้วก็ พ่อเปิด เปิด เปิดเปิด นี่ เขาก็ปิดแน่นแท้ โอ้ย บ่ปิดแน่นได้ยังไง นี่ อันนี้ปลาแดกพ่อเฮ็ดเองดิ ไปซื้อ บู๊ย บ่ได้ซื้อเด้อ ปลาแดกซื้อ อย่าใส่หลายแล้วมันเค็ม พอแล้ว พอแล้ว เอาส้มๆ ใส่กัน พอแล้ว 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 เอาไอ้ผงชูรสหลาใส่ไป อุ้ย ผงชูรส โอ้ เด้ นี่แม่ นี่แม่ เนี่ย มันขาดบ่ได้เด้ ใส่ลงไป จวก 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 ผงนัว ผงนัวสิ นี่พี่น้อง นะ ย่านว่ามันสิบ่นั่นปานใด เบิ่งเนี่ย เอาแบบข้างเตา เอาส่งใส่กันดีๆ ก่อน ส่งกันดีๆ ก่อน จังซี้ เอาแบบสดๆ คาเขียงเลยพี่น้อง ป้าด สองโป้ อู้เอ้ย มันจางหรือมันเข้มลูก เจ้า มันได้กินอันนี้ มันได้กินอันนี้ มันได้กินปลาแดก ฮะ จัดไปเฮา พี่เด้เขียง โอ้ บ่ มันเขียง จาน ตัวหนึ่ง พี่บอกตัวหนึ่ง เอ้ย จัดไป เดี๋ยวตัวใดก็เอาไป เดี๋ยวเอาอันนี้มาทางนี้ก่อนนะ โอ้โห โอ้ มันคือเอาตัวแง่เข้ากันกันแย่ฮะเนี่ย แง่บาดนี่ เลิกโรงเรียนมาแล้วเนาะครับเนาะ ป๊าด เฮ็ดจั่งใดเนาะ บาดนี้เนาะ โอ้โห เปียงไหนล่ะบาดนี้ เอาแจ่วเจ้าของกินเด้ มันสิแจ่วเจ้าของเฮ็ดเด้ แจ่วใส่ปลาแดก เอาบักพริกดิบครับพี่น้อง ป๊าด เบื่อ ฮะ ปลาแดกไงก็ลูก คักเลย คักเลยบัดเนี่ย แซ่บบ่ลูก แซ่บบ่ คิดว่า เว้ย ยำแฮนขาเป็นตัวมันดีฮะนี่ เอา พูด เลิกโรงเรียนมาแล้วก็ โอ้ย พ่อหิวข้าว มีหยังกินบ่น้อ ว่าซั่นว่า มีหยังกินบ่น้อ โอ้ย ก็เลยปิ้งอบโพนครับพี่น้อง ปิ้งหนูอบโพนไว้ถ่าลูกชาย อบโพน แล้วก็ลูกชายก็มาตำแจ่วไว้เรียบร้อยแล้ว ว่ามันจะคักอยู่แล้วมื้อนี้ เอ้า ลูก จัดไปลูก แซ่บบ่ แซ่บบ่ บอกกับพ่อแม่พี่น้องกัน โอ้ย มันบอกว่าได้เฮ้ย นี่น้องไปเนาะ ช่างคือว่าเดี๋ยวนี้ พี่อีกตัวหนึ่ง กินตัวนั้น บ่ ถ้าบ่อิ่มนะ มาเอาตัวนี้ ได้ไปกินตับลองนะ มื้อนี้บ่ได้กินดิบครับพี่น้อง ตับอะ กินแบบสดๆ โอ้ โอ้ สด มันสดเหรอ มันบ่สด กินแบบสุก ๆ กินแบบสุกๆ ตับ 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 โอ้โห คือฮ้อนแท้ โอ้ย นะ เดี๋ยวพ่อสิสั่งให้ เอามานี่ เออ โอ้ ฮ้อนอีตัวนี้แม่ ฮ้อน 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 เอาน้ำมันออก เออ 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 โอ้ ฮ้อน ป๊าด คือฮ้อน มัน มัน โอ้ เอาเข้าใส่แน่จะว่ากันเลย บด เดี๋ยวแช่ไปก่อน แช่ แช่ได้แก้วอะ ว่าโทษสังว่าจะบ่กินหนังแถวะ หนังมันยังแซ่บอยู่ คัก พี่น้องคัก โอ้เนี่ย โอ้ย ลูกชายผมก็อยากกินแต่ขา นั่นเอง โอ้ มัน ระหว่างขากับตับ อันนี้แซ่บกว่ากันเนาะ ได้เวลากินตับบ่ ลูกชายผมมักตับพี่น้อง ลูกชายผมมักตับเด้ มักแต่หนูอย่างเดียว หนูไก่หมู ฮะ หนูไก่หมู พี่ลามัก หนูไก่หมู เอ้า อันนี้ก็หมูดิ หนู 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 โอ้ หนู เนาะ หนู ไก่ หนู เนาะ ป๊าด มึงเนี่ย หนังไหม เอาตัวนี้มาซะอีก เดี๋ยวพ่อซะให้ เนี่ย หนัง ไอ้หาง จะเอาหางเด้อ เอาเนี่ย ได้เท่ายัง เอา โอ้ย มันฮ้อนไหน เดี๋ยวรอ ได้ เอาหางปะ ฮ้อน นี่ เออ จุแก้วกัน นี่ ขาตุ๋ย ขาใหญ่ พี่น้องเอ้ย บัดนี้ ฮะ เอา เออ ย่างเป็ดจ้อย มา พี่น้องมากินนำกันครับผม เออ เอา กินตับไป โอ้ หยาดไปเบิดแล้วพี่น้องเด้อบัด มา กว่าจะเบิ่งใส่ เออ โอ้ย ฮ้อน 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 ขา เออ โอ้โห กินแบบฮ้อนๆ ครับพี่น้องมื้อเนี่ย กินเนี่ย ภาษาไทยเขาเอิ้นว่าไงล่ะ หนูอบโพ่น หนูอบโพ่น คือว่าไง กินแบบฮ้อนๆ ร้อน ๆ เด้ สองโปรนี่พี่น้อง โอ้ย อันนี้ดิ อันลามา เดี๋ยวบ่อันเอา เดี๋ยวก็กินเนื้อไปก่อนนะ เดี๋ยวสะขี้โพนออกมือก่อนนะ โอ้ เดี๋ยวบอก เดี๋ยวบอกไปแห้งเด้อ เพราะว่า บรี บ่ อันนั้นบ่แม่นลูก อันไหนอ่ะ อันนี้ก็ขอแนะนำพ่อแม่พี่น้องนะครับเด้อ อันนี้ปิ้งหนูเป็นตัวครับผม เดี๋ยว เอา โอ้ย โอ้ย เจ้าข่อยมาแนะนำทีหลังก็ได้ เอาอันนี้ออกไปจักบาทซะก่อน จักหน่อยซะก่อนเนาะ เนาะ พี่น้อง ป๊าด มันฮ้อนพี่น้อง มันฮ้อน ลงมาทางล่างจักหน่อยซะก่อน คักเลย นี่ครับ แล้ว สองโป้คือเก่าครับพี่น้อง มาแล้ว โอ้ย ลูกไส้กลับมาแล้ว ยังไงเนาะ ไปเนาะ ยับตรงไหนก่อน เป็นไงลูก แซ่บ ฮะ แซ่บ ให้ยัก ให้ยักโป้ ให้สองโป้ อยากสิขอแนะนำพ่อแม่พี่น้องครับผม เพราะว่าตรงนี้มันกินบ่ได้เดิ เนี่ย มันไข่อ่องป่อง อันนี้เป็นผงเยี่ยวของหนู เนี่ยครับผม ผงเยี่ยว คือว่าต้องเด็ดออกให้ทันทีปั๊บเลย ตอนนี้เป็นปิ้งอบโพนไหมพี่น้อง เด็ดออกให้แน่พ่อ เนี่ย พ่อมาเด็ดออกให้ครับ คักเลยมื้อนี้ โอ้ย ลูกชายก็มีแต่เอิ้นกับเอิ้น มันบ่มีหยังดอก พอเอากระทะออกไปก่อน มันฮ้อน บ่มีหยัง มันฮ้อน เดี๋ยวเล็กลงออก ไป เพราะว่าเอาผงเหนียวมันไป ฮะ เอาผงเหนียวมันไป สวยไหม เด็ก นี่ตับหนู ตับหนู ตับหนูก็มี โอ้ ตับหนูหรือมันตับหมู ตับหนู หนู นั่น เห็นบ่ อ่ะ อันนี้กินบ่ได้ บ่ ผงเหนียวมันแตก อย่ามาเอา อันนี้กินบ่ได้ลูก นี่ซอสใส่อ่ะ ของโปรดดีกว่า เนี่ย นี่ อันนี้ใส่พี่น้อง กินเลย กินคำเดียว อยากขึ้นทางนี้ขอกินไก่ดิบ จ้ะ มาพี่น้อง บ่ได้บอกหลายใหญ่ห้างแล้ว หิว โอ้ย โอเคคำนะ โอ้ อุ้ย เจียว อุ้ย เอา เนี่ย นี่เต็มเนื้อ เออ เอาไว้ เนี่ย อันนี้เด้ ขออีกคำหนึ่งเด้ อ๋อ โอ้ย ลูกชายกับน้องเยอะ อ่ะ บ่ บ่แล้ว ไปกินตับหนูอ่ะ เออ โอ้ เอาเนี่ย ขาโต้ยที่หลังมา เยอะ โอ้ย ไป ปิ้งกันฮ้อนๆ ครับพี่น้อง มื้อนี้จักโต เฮามื้อนี้ เออ ภาคสอง ภาคสองครับพี่น้อง แซ่บหลายตัวบ่ได้พี่น้องเอ้ย บัดเนี้ย เบิ่งไง เว้ย เฮ้ย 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 อิหยัง โอ้ เดี๋ยว เอาอันนี้ออกก่อนนะ ครับผม ก็สำหรับตอนนี้ก็ขอฝากไว้ส่ำนี้ก่อนเนาะ พี่น้อง ครับ เพราะว่าลูกไส้กินบ่อิ่มง่ายดอกครับมื้อนี้ บ่อิ่มเร็วปานใดดอก คิดว่าสิลุยต่อไป แต่ว่าสิให้เพิ่นได้เปลี่ยนเสื้อเดี๋ยวก่อน ว่าอันเสื้อสิเปลี่ยน ครับผม ก็สำหรับตอนนี้ขอฝากไว้ส่ำนี้นะครับเนาะ ฝากพ่อแม่พี่น้องเด้อลูก ติดตามในช่องของ พันทักซื้อ เออ เว้าแฮงๆ พันทัก เอ้า พันทัก เออ สืบ สืบอ้อยอีสานครับผม อ๋อ สองโป้วะลูก นี่สัญลักษณ์ เออ สุดยอดพี่น้อง โอ๊ย มันแตก โอ้ย เหี่ยก็ออกหลายแพงแล้ว พอผมยังรอให้ละ โอ๊ย ล้ม โอ้โห วางหั่นติลูก ปะ แซ่บพี่น้อง แซ่บ